ครับพี่น้องครับ มื้อนี้บ่าวศักดิ์ศรีสิพาพี่น้องมาเบิ่งข้าวอีกชนิดหนึ่งนะครับ ของภาคอีสาน เป็นข้าวเหนียวเมล็ดขาวนะครับ พี่น้อง ที่ปลูกแล้วบอกว่าเกินไฮ่เกินนาอีกสายพันธุ์หนึ่งนะครับ พี่น้องครับ ผลผลิตดี ต้นนี้บ่มีล้มเลยครับ พี่น้องครับ แล้วก็เพิ่นมื้อนี้สิมาขอเทคนิคการปลูก การดูแลนะครับ การบำรุงรักษาดินให้กับพ่อแม่พี่น้องนำนะครับ เพื่อเป็นแนวทางและก็เทคนิคในการปลูกข้าว เพื่อให้ได้ข้าวจำนวนมากๆ นะครับ พี่น้องครับ ก่อนอื่นเฮามาสวัสดีอ้ายชายเพิ่นซะก่อน ครับ สวัสดีครับอ้าย ครับ สวัสดีครับ บุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับ ครับผม มื้อนี้ ที่เห็นอยู่นี่บ่แม่นข้าวอยู่เกาหลีหรือข้าวอยู่ญี่ปุ่นเด้อพี่น้อง ครับอ้าย ข้าวอยู่อีสานนี่ล่ะ โอ้ คือ มันเป็นข้าวโชว์ฮวงคักแท้อ้าย แม่น เพราะว่า โอ้ย ตัวนี้เป็น กข 10 เนาะ กข 10 สายพันธุ์ กข 10 กข 10 แต่ว่า กข หยังก็ซ่าง ถ้าเฮาบ่มีการเตรียมดินเตรียมหยังให้มันดีๆ นี่ ครับ ใส่แต่ปุ๋ย ฉีดแต่ยาฆ่าหญ้าจั่งซี้ มันก็บ่ได้แบบนี้หรอกพี่น้อง ตัวนี้คือเทคนิคก็คือเฮ็ดสวนก่อน เทคนิคก่อนที่มือ อันนี้นาดำบ่ครับอ้าย ต้องขออนุญาตก่อน แม่น นาดำ เฮ็ดสวนแล้วก็ตกกล้าไว้นำเนาะ พอดี ครับ เบิดสวนแล้วก็มาไถดำ ครับ ผลออกมาก็จั่งซี้ คือสรุปแล้วการเตรียมดินเป็นเรื่องที่สำคัญที่สุดพี่น้อง เฮ็ด ครับ เฮ็ดนานี่ บ่ว่าเจ้าสิมีเงินซื้อปุ๋ยหลายปานใดก็ซ่าง ถ้าระบบดินบ่ดีนี่ มันก็แค่นั้นนะพี่น้อง ครับ ก็ได้อยู่ แต่ว่าบ่สมบูรณ์เท่าที่ คือเฮาเตรียมดินนะ ครับผม คือดินนี่ ข้อสำคัญให้มีการหมุนเวียนเฮ็ดพืชอันอื่นนำ บ่แม่นเฮ็ดแต่นาอย่างเดียว ก่อนหน้านั้นเพิ่นเฮ็ดหยังครับอ้าย เฮ็ดสวนแตงโม พากันเฮ็ดสวนแตงโมก่อน แม่นๆ เฮ็ดสวนแตงโม อ๋อ หมด คือหยังก็ซ่างให้มันมีการอันนี้นะ ให้มีพืชหมุนเวียน คือเฮาสิได้เติมปุ๋ยเติมขี้ไก่ลงไป ดินเฮาก็สิร่วนสิซุยบัดนี้ แม่นว่า บาดมาเฮ็ดนาบัดนี้ มันก็ผลตอบรับมันก็คือจั่งซี้ล่ะพี่น้อง เนาะ อู้ เป็นตาอ่อนซ้อนอยู่ บ่แม่นเกาหลี บ่แม่นญี่ปุ่น คืออ้ายว่า แม่นๆ อีหลี ฮวงอวยสวยอยู่ ที่เห็นในคลิปเขาเอารถเกี่ยวอันนี้ โอ้ นั่นน่ะคือเฮ็ดนาแบบบ่หลาย แต่ว่าคุณภาพพี่น้อง เอาคุณภาพ แม่น ดินแถวไอ้บ้านเฮาเนาะ มีสิทธิ์ฟื้นฟูได้พี่น้อง ครับ ข้อสำคัญอย่าไปจูดถิ่มด้วยเฟือง คือถ้าเฮาบ่นี่อีหลี เฮาก็อันนี้ไว้ แล้วก็เอาขี้ไก่หว่าน ทำจักสี่ห้าศอกก็พอ ให้มันย่อยสลายนะ ครับ ย่อยสลายเฟืองบ่ แม่น แม่น เฮาไปฉีดอิหยังก็ ฉีดไอ้พวกจุลินทรีย์นั่น มันก็บ่ได้ผลปานใดหรอกพี่น้อง เพราะว่า ครับ ปกติแล้วจุลินทรีย์มันมีอยู่ทั่วไปเนาะ เพียงแต่ว่าเฮาเติมอาหารลงไปกับน้ำชุ่มชื้นพอสมควรเนี่ย มันก็ขยายได้แล้ว ละลายได้แล้ว โอ้ นี่คือ นี่ล่ะ โอ้ย พี่น้อง เนาะ บ่แม่นนาเกาหลีเด้ครับ อวยสวยอยู่ ปลูกวันที่ 15 มกราเนาะ แม่น เดือนนี้เดือนเมษา มื้อนี้ก็วันที่ 14 ก็คือ นี่ ใกล้สิพอเกี่ยวแล้วบ่ครับอ้ายนี่ ใกล้แล้ว ใกล้แล้ว เพราะว่าให้มันรอม่วนนี่ให้มันอันนี้อีกก่อน โอ้ ให้มันเต็มกว่านี้อีกก่อน ตัวนี้ทำนาได้ปีละสองเทื่อ ปีละสองเทื่อก็แถมไอ้เฮ็ดหมากโมอีกได้เทื่อหนึ่ง เฮ็ดบักโมในช่วงหลังนาแม่นบ่ครับ หลังไอ้นาปีนะ หลังนาปีเฮ็ดบักโมนะครับพี่น้องครับ กิจกรรมเฮาได้สามเทื่อสรุปแล้วในนาแปลงนี้ ครับ มันก็ต้องจั่งซี้พี่น้อง คือให้มันมีการเติม หมุนเวียนพืชอันอื่นนำ หมุนเวียนพืชอันอื่นนำ ก่อนสิเฮ็ดแต่นาอย่างเดียวมันก็ดีอยู่ แต่ว่ามันบ่คักคือแบบนี้นะ โอ้ สภาพดินเฮาก็สิดีไปเรื่อยๆ ปุ๋ยเฮาก็สิลดลงเรื่อยๆ ครับ นี่คือเทคนิคที่เฮาฮู้อยู่ แต่ว่าเฮาบ่เฮ็ดกันนะ บ่ เฮาคุ้นเคยกับการโทรสั่งปุ๋ยก็บ่หว่านจวดๆ เนาะ หว่านให้แหน่มื้อนี้ สามสอบจั่งซี้ครับ โอ้ เอาเทคนิค ไอ้คุ้นเคยกับสิ่งที่มันง่ายๆ นะ ครับ สิ่งที่มัน ไอ้เฮาฮู้อยู่แต่ว่าเฮาบ่เฮ็ดนี่ มันก็น่าเสียดายโอกาสอยู่พี่น้อง เพราะตราบใดที่ดินเฮาดีขึ้นเรื่อยๆ ปุ๋ยเฮาก็ลดลงเรื่อย ๆ แม่นครับ ปริมาณเฮาได้ เฮาก็สิได้หลายขึ้นเรื่อยๆ จั่งซี้ ครับ มันน่าเอามาเป็นโจทย์ที่เฮาต้องคิด แล้วก็เฮ็ดนะพี่น้อง แม่นอยู่อ้ายครับ ถือว่า เสียดาย เป็นเสียดายเนาะ หลายๆ คนก็เป็นจั่งซั้นคือว่าล่ะครับ เสียดาย ครับ ความคิดที่เฮาลืมละเลยนะ ครับ เฮาเอาความง่ายมันก็ง่ายอยู่ดอกพี่น้อง ครับ สะดวกอยู่ พันธุ์ข้าวก็มีส่วนกับผลผลิต แต่ว่าส่วนหนึ่งที่มีส่วนกับผลผลิตก็คือเจ้าของนาเองจะต้องดูแลเอาใจใส่ แม่น เรื่องดินน่ะพี่น้อง ครับ สำคัญอีหลี สำคัญกว่าแนวอื่นอีหลี ครับ เพราะว่าพื้นฐานมาจากดินเนาะ แล้วก็เป็นสิ่งที่เฮาเฮ็ดได้นะ บ่แม่นว่าเป็นสิ่งที่นอกเหนือที่เฮาเฮ็ดบ่ได้ ถ้าเฮาบ่ปรับปรุง มันก็สิคือจั่งแต่พ่อแต่แม่เนาะ มัน แม่น ได้ข้าวบ่หลาย มันก็ได้ฮ่วงบ่ล่อนต้อนแต้น ค้อนไอ้ปุ๋ยใส่อันนี้ลงไป หยอด นะครับ โอ้ มันเป็นสิ่งที่บ่มีอนาคตพี่น้องแนวนั้น ครับ เอามาคิดใหม่ทำใหม่ซะ เพิ่นบ่ให้เผาเฟืองนั่นดีแล้ว เฮาสิได้เติมเต็ม จริงๆ แล้วข้าวกับเฟืองปริมาณมันก็สูสีเลยพี่น้อง เผลอๆ เฟืองหลายกว่าซ้ำ สิ่งที่เฮาเผาถิ่มนี่ มันมีคุณค่าหลายเติบเลยพี่น้อง เผลอๆ มันสูสีกัน คืออยู่ในดินแล้วมันก็เฮ็ดให้ดินดี ต่อไปมันก็สิได้หมากมาดีอีก ครับ ครับ มันบ่อยากเว้าหรอกพี่น้อง เรื่องง่ายฮู้กันทุกคน แต่ว่าความสนใจนั่นมันสิมีส่ำใดแค่นั้นนะ มัน คู่มื้อนี้ข่าวสารหรือเทคโนโลยี ข้อมูลข่าวสารเฮาฮู้กันทุกคนเนาะ แต่ว่า ครับ ในใจเฮาเปลี่ยนกันทุกคนบ่ หรือเดิมๆ หรือ ครับ ง่ายๆ สไตล์เฮา ถ้าเฮ็ดเดิมๆ อย่าสิมาถามว่าเกินไฮ่เกินนา ใส่พันธุ์ข้าวหยังแม่นบ่ครับ จะต้องปรับปรุงให้ดินมันดีขึ้น เพื่อเอาพันธุ์ข้าวดีๆ ไป มันสิได้ โอ้ เฮาคุ้นเคยแต่ปุ๋ยห้อยศอกไป ถังยาพายไปโจด เฮามักแนวนั้นเนาะ ครับ ตัวนั้นมันก็มีส่วนประกอบอยู่ดอก แต่ว่าที่ดีๆ ดีนั่นคือ จัดการดินให้อันนี้เลยพี่น้อง มี ครับ เศษพืชวัสดุ เศษอินทรีย์วัตถุอิหยัง ให้มันล้วนซุยนี่ ตัวนี้สำคัญแฮง บ่อยากเว้าไปไกลหรอก เว้าแต่ในดินนี่ล่ะพี่น้อง ถ้าอยากเกินไร่เกินนา ถ้าอยากได้ข้าวเป็นตันต่อไร่นะครับ ก็ต้องบำรุงดินซะก่อน ถ้าว่าซั่น แม่น บ่มีทางที่สิได้เห็นข้าวเกินไฮ่เกินนาเด้เนาะอ้าย ครับ เนาะ เทคนิคอื่นๆ จั่งไปใส่ความเหมาะสมเอาแล้วแต่พื้นที่ โอ้ เทคนิคอันเดียวกันคืออยู่ในดินนี่ เทคนิคอันเดียวกันเลยพี่น้อง ครับ บ่มีแนวอื่นเลย ดินบ้านเฮานะบ่เกินนี้ ครับ ขอให้ใส่ฝุ่นใส่ฝอย ไอ้เศษฟางเศษหยังหมักไปจั่งซี้ จบอยู่นี่ แนวอื่นบ่มีหรอกพี่น้อง บ่ต้องไปคิดมาก คืออ้ายว่านะครับ สารดินนี่ก็เป็น ออนซอนนำนะ ครับ ออนซอนนำ เป็นแนวคิดดีๆ ออนซอนนำว่า อิหยังที่ง่าย ไอ้ที่บ่ต้นทุนบ่สูง แต่ว่ามันได้ผลเกินคาด ครับ นั่นก็มี เริ่มมีผู้เฮ็ดแหน่แล้ว ผู้เพิ่นเข้าใจเพิ่นก็เฮ็ดหลายคนอยู่ ก็เป็นสิ่งที่ดีพอสมควร คือกระตุ้นไปเรื่อยๆ นะ จักหน่อยเฮาก็จนสิบ่ได้มีไกด์รณรงค์ว่าห้ามเผาพุ้นล่ะ แต่ว่าจักอีกจักปีก็บ่ฮู้เนาะ ก็ต้องมาเบิ่งกันอีกเทื่อหนึ่งนะครับ นี่คือผลของการเฮ็ดดิน แม่นๆ บ่ต้องว่าแนวอื่นดอก ผลการ ไอ้ บำรุงดิน ครับ บำรุงโดยบ่ฮู้โต คือว่าเฮาเฮ็ดสวนเฮ็ดอันนี้ไปเรื่อยๆ ครับ ก็เปลี่ยนแปลงเองมัน ครับ ก็เอามาแบ่งปันให้อ้ายให้น้องเฮาฟังถึงความสำเร็จในการเฮ็ดพืชผสมผสาน แล้วก็บำรุงดินให้ดินมันงามขึ้น ครับ ได้เกิดผลลัพธ์คือจั่งพี่น้องเฮ็ดจั่งซี้ล่ะ ออนซอนพี่น้อง ครับ ออนซอน อ้าว พี่น้องก็ได้มาความรู้เรื่องนี้ ก็ฝากไว้กับพี่น้องได้หลายคน บ่าวสีก็เห็นว่ามันมีประโยชน์ได้หลายในการเตรียมดินนะครับ วันนี้เป็นอีกคลิปหนึ่งที่เป็นประโยชน์ ก็หวังว่าคลิปหน้าเฮาสิหาคลิปแนวนี้ล่ะมาให้พ่อแม่พี่น้องได้ฟังอีก มื้อนี้ ครับ ขอบคุณพี่บุญเชิดได้หลายที่แนะนำนะครับ เดี๋ยวคลิปหน้าจั่งพ้อกันใหม่ครับอ้ายครับ ครับผม สวัสดี ครับ สวัสดีครับ